오늘 어차피 청소해도 손. 이게 그럼 우리 키인 거야? 꾸준히 쓰는 거야? 마스터 키야? 그건 어떤 거 아니야? 이쪽인 거 같은데? 나 오빠 이 스티커 다 떨어진 거 봐. 신발 신고 들어가야 되겠는데? 됐다. 벽지 청소 됐다. 여기 이게 나와 있지? 다른 데는 이 엉덩이가 다른 데가. 이거 집마다 다르구나. 요거. 이게 뭔데? 뭘 샵? 그거 뭐냐? 내가 할 거야. 금강산도 19경. 안녕하세요. 오, 장비들. 사장님 여기 현관 쪽에 이렇게 막 뭐가 튀어 있는데 얘네들 다 다른 거야? 이건 선반은 이게 스크래치라서. 그럼 저희는 가면 되나요? 네네. 잘 부탁. 계시죠? 광주에 있을 거예요. 한 30분 전에 전화. 네네. 잘 부탁드리겠습니다. 이런 거 만져보시면 다 까진 거예요. 홈이 깔려 있어요. 여기가요. 지금 깨끗이 닦아놓은 거거든요. 근데 지금 이 줄기 같은 게 보이잖아요. 이게 제가 봤을 때는 이게 뭐 석회질 같은 게 흐르지 않았었는데 아무리 닦아도 안 되더라고요. 그래가지고 제가 지금 이게 안 닦은 거 같잖아요. 때가 아니에요. 약간 이거는 대로 긁어내고 여기도 마찬가지예요. 무슨 얼굴 된 거예요? 이거 시멘트 백인 거. 이 저절로 시멘트를 하나 놓고 거기에 얇게 펴발라줘서 이게 굳어가지고 이거 시멘트로 진짜 열심히 닦았어요. 근데 이게 안 돼요. 이게 또 시멘트가 물기가 닿잖아요. 깨끗해져요. 마르면 또 올라와요. 진짜 완전 스며든 얼굴인가 봐요. 네, 감사합니다. 건강하세요. 인사 잘하세요. 감사합니다. 네, 이거 저희가 버리면 되는 건가요? 네, 이거 쓰레기는 밖에까지만 내드려요. 저희가 아. 버리는 위치도 모르고. 네네네, 알겠습니다. 안녕히 계세요. 감사합니다. 저거 우리가 치워야 돼. 열받아. 스크래치가 아니라 시멘트인데. 너무 더럽잖아, 이렇게 보면. 여기도 반짝반짝. 원터치 시트가 뭐야? 깨끗, 방귀도 깨끗. 와, 여기 진짜 깨끗.
벌레들. 여기 창틀 더러운 거. 선반 먼지 장난 아니야. 오빠, 이거 봐. 오, 좋았어. 시스템. 좋아, 좋아. 먼지 어때? 먼지 좀 드러나? 근데 사람이 하는 거라 그렇게 완벽할 수는 없을 거야. 저거 신기한 것 같다고? 맞다. 그래도 안에다 넣는 거 같은데? 잘했어. 아, 손 씻는 데 아니야 저거? 그러니까 보시면 이거 셀프로 한 거. 뭐라고? 본이 최고지?